커튼 구매 시 제일 중요한 탑5 빠르게 알려드릴게요. 첫 번째, 정확한 실측. 1cm만 차이가 나도 길이나 분위기가 확 달라집니다. 두 번째, 공간 맞춤 원단. 거실은 밝은 쉬폰, 침실은 안막처럼 용도에 맞게 고르는 게 중요합니다. 세 번째, 채광과 방향 고려. 햇빛이 강한 남향은 차단력이 좋은 원단, 북향은 따뜻한 톤을 추천합니다. 네 번째, 인테리어와의 조화. 가구, 벽지 색상과 어울리는 톤을 선택해야 공간이 깔끔해집니다. 다섯 번째, 생활 편의성. 거실, 안방 큰 창은 커튼, 작은 방 작은 창은 블라인드로 팔로우 하시고 더 많은 꿀팁 얻어가세요.